আসসালামু আলাইকুম, বড় ভাই সাব, মাইজো ভাই সাব, কিতা করায় রবো? ও, ভালো, ভালো আছো নি সব? ওয়ালাইকুম আসসালাম। ভাই সাব, ভাই সাব তো গেলাগি তাইনর অউ জেঠালির ঘরো আজকে। বুঝছো নি কথা? মানে আমিও কাম থাকি ফোন করছি ভাই সাব। মানে ঘটনা অইলো, ওই যে ভাই সাব আইজ 2 সপ্তাহ ধরি আইছইন দেশ থাকি কেয়ার ভিসায়, তাইন আর তাইনর বউ, হুরুতা দুগুরে লইয়া। বুঝছো নি কথা? আইজ 2টা সপ্তাহ ধরি আমার ঘরো থাকরা, ওই এক বেডরুমর ঘরো। কত কষ্ট কইরা থাকরা, ও আইজ গেছইন তাইনর জেঠালির ঘরো। অনে ভাই, আমার বউয়ে দেখের সিটিনর অবস্থা ভাই সাব খুব খারাপ। ভাই সাবে তুমার অউ ফিক ফালাইয়া, অউ চুন লাগাইছইন তুমার সেটির মাঝে, মানে খুব অবস্থা বাজে। দেশ থাকি আইছইন তো বুঝরা না ভাই সাব, অনে করবা কিতা, আমি তো তাইরে বুঝাইরাম। অনে ভাই, অতা লইয়া আমরা জামাই বউয়ে ভাই দরবার কইরা ভাই, আমি আইছি বারাইয়া, অনে আমি কাম থাকি ফোন করছি রে ভাই। অনে ওই যে বড় ভাই সাবরে আমরা আনলাম, আনিয়া কুন বিপদো আছি রে ভাই সাব আমি। না মেজো ভাই সাব এরা কদিন না রাখরায়, না কিচ্ছু, এবলা আমি কুয়াই যাইতাম বা কও চাইন, আমার ই ঘরর মাঝে ই অশান্তি। অখন কিতা মাতস বে, এই তুই কিতা মাতস? আমি তো বুঝিয়া উঠতাম না। আমি আইলাম একটা দিন বেড়াইবার লাগি, অইছে না 4 ঘন্টা না 5 ঘন্টা, তুই অখন ফোন করিয়া কইরে, তুই কিতা কইতে চাইরে তুই? আমি তো বুঝলাম না জিনিসটা, কিতা কইতে চাইরে? কইছি বা বড় ভাই সাব, ওই দিনে যে অবস্থা অইছে অনে ঘরর মাঝে, আমার ঘরো তুমি নিজেও দেখলায় জাগা নাই রে বা ভাই সাব। মাইজম ভাই সাব নিয়া রাখইন না নি বা 2টা সপ্তাহ বা। ও যে তুমি যে কইরা আমি আমার ঘরো রাখবার দায়, আমার ঘরো তিন বেডরুমো ঘর, আমার তিন চিলড্রেন। আমি নি রাখুন কি বাংলাদেশ নি, ইনো নি রাখুন কুনানো? তুমি দেখরা নানি, তুমি থাকরা নানি। আর ভাই সাবও কিতা বুঝরা নানি? ইগু তো বাংলাদেশ নি, আমি তো সেখানে অন্য উতাই নিমু আদি বিছাইয়া ওলা ওলা। তুমি যে কইরায় বা, খালি যে কইরায়, তুমি আমার ঘরর সিচুয়েশন জানো না নি, আমার এক বেডরুম। তুমি তো সিঙ্গল আছো, নিয়া ভাই সাবরে নিয়া রাখো না কেনে, অসুবিধা কিতা আছে? তোমার তো জাগা আছে, নাইলে তো দেশত ব্যবস্থা করতে পারবায়। আমার তো ঘরো তো জাগাও তো নাই। মেজো ভাই সাবে মাতরা বা, আমার এক বেডরুমর ঘর, তোমার তো তিন বেডরুম আছে বা, এক বেডরুমো তো জাগা দিতে পারবা। তিন বেডরুম, আমার তিন বাচ্চা নানি, তো আমার তিন বাচ্চা তিন রুমর জাগি, তো আমি থাকতাম কুনানো, আমার ওয়াইফ কই থাকতা? আমি অনে কুয়াই যাইতাম বা, আমি কুন বিপদো পড়লাম, আমি বড় ভাই সাবরে দেশ থাকি আইনা। আমিও বিপদো পড়ছি লাগের, আমরাও বিপদো পড়ছি। টেকাও দিলাম, অনে তানরে আইনাও ইনো আরো বিপদো পড়লাম। আরো বিপদো টানাটানি, হবায় যাও, হবায় যাও, এর মাঝে ডিপেন্ডেন্ট। এই, এই, তুমরা উবাও, তুমরা উবাও, একটা মিনিট উবাও। এ শুয়েব, এ কামিল, তুমরা কিতা আমার মার পেটর ভাইয়াইন নায় নি বে? তে কিতা হুনরাম বে আমি? আমার তো কইলজায় কাঁপের বে। তুমরা ভাইয়াইন, আমার মার পেটর ভাইয়াইন অইয়া আমি আইছি লন্ডন, আর তুমরা 2 সপ্তাহ অইছে না, তুমরা কইরায় আমারে রাখতায় পারতায় নায়। ইতা কিতা হুনরাম বে আমি? তো বুঝরা না, ইগু বাংলাদেশ নি? ইগু বাংলাদেশ নি যে কয়দিন ধরি আইছে, আপনে দেখরা না নি? এই, তুমরা, তুই মাতিস না, শুয়েব, একটা মিনিট। এ কামিল, তোর মনো আছে না নি? শুয়েবর কিবা মনো নাই, হে তো তোর আগে আইছে লন্ডন। তোর মনো নাই বে, তুমরা ফুরু ফুরু থাকতে থাকতে যেন দুইওগুরেও যেন আমি স্কুলো আটিয়া লইয়া যাইতাম, কান্দো করিয়া, কাকো করিয়া, হে বড় করলাম, মিডল ইস্ট গেলাম, তুমরার লাগি আমার ফ্যামিলি বাংলাদেশো থইয়া মিডল ইস্ট গিয়া, টেকা রুজি করিয়া, তুমরারে দুইওগুরে লেখাপড়া করাইয়া, বিয়া শাদি দিয়া লন্ডন পাঠাইলাম। এখন আমার বুড়া কালো আমি বালা কথা, তুমরা 30-35 লাখ টেকা দিয়া খরচ করিয়া ভাইরে আনছো। আর ভাই খুশি অইছে, খুব খুশি অইছে। এখন আওয়া বাদে 2 সপ্তাহ বাদে আমি কামিলর ঘরো, এখন 2 সপ্তাহ বাদে তুই এখন কামিলে উঠিয়া কইরে নি যেনে, তুই তো খুল্লা কইরে না, ঠেলাইয়া শুয়েবরে কইরে যেনে তার ঘরো আমি যাইতাম গি। 2টা সপ্তাহ তুই রাখতে পারলে না আমারে, তুমরার তলে আমি কিতা না করলাম বে? ওবা বড় ভাই সাব, তুমি যেখান কইরায়, ইখান তো না কররাম না বা, ইখান লন্ডন বা, তুমি সিচুয়েশন তো বুঝতে অইবায় বড় ভাই সাব। ইখান আমরা তো না কররাম না, আপনে পাঁচজন সপ্তাহ করছেন, সপ্তাহ তো আমরা না কররাম না, আমরা তো রাজ্য কররাম। কিন্তু আমি ভাই সাব, ও গ্রামর এই কিতাত রই গেছো, ওখানে তোমার কথা অইলো, আগে আমরা তিনো ভাই ঘুমাই গেছি এক রুমো, ঠিক আছে, আমরা যাতায়াতে করি ঘুমাইছি, সমস্যা নাই, ইখান দেশ আছিল ভাই সাব, ইখান নু দেশ নাই, তুমি ভাই সাব, ইতলা নাই যে আপনে যে এক চৌকির মাঝে তিনজন যে ঘুমাই যিবা, কুল বালিশও দিলাইবা, কাবার অই যাবো, ইলা তো নাই ভাই সাব। এই, আমার গেছে তো লাগের না বে, তুমরা আমার রক্তর ভাইয়াইন বে, হে? এখন আমি পড়ছি এক বিপদো, আনছো তো ঠিক আছে, ইখান আমি অস্বীকার কররাম না। হে, দেশ থাকি আইলাম, কইলো আইলে কেয়ার ভিসা তোর ভাবিরে দিবো কাম, আমি ডিপেন্ডেন্ট অইয়া আইলাম। তোর ভাবির ইনকানো গিয়া দেখি কোম্পানিও নাই, হইনো কুনু কাম টাম নাই, কুন্তা নাই, আইছো তুমি তাইন গিয়া তুমার তার কাম করো। আমি আর তুমরা দুইও ভাইরে কইলাম না, কই দূর আইছি ভাইয়াইন্তর ঘরো থাকমুনে, থুড়া টাইম এনজয় করি দেনে, এক মাস অগুর ঘরো, এক মাস অগুর ঘরো। হে, তোর ভাবিরে আমি বুঝাইয়া কইলাম, তোর ভাবিয়ে হিদিনকু আমার লগে কিতা রাইত কুটকুটি করছে যেনে, কামিলর বউয়ে বিলে রাইত 2টার সময় কিতা মাতামাতি করে কামিলর লগে। আমি কইলাম, "দূর, ইতা বাদ দে, ইতা আমার ভাইয়াইন আছইন, রক্তর ভাইয়াইন, সমস্যা নাই।" এখন দেখি তুই উল্টা কই দিরে, আমারে রাখতে পারতো না। আরে এ শুয়েব, তোর লাগি আমি কম করলাম নি বে? তুমরা দুইও ভাই যে সময় দেশো আও, তুমরা দুইও ভাই যে সময় দেশো আও, তুমরা ফ্যামিলি লইয়া, আমার বউয়ে ফজরর সময় উঠে, উঠিয়া তুমরার লাগি নাস্তা কিতা বানাইতো, কিতা করতো না করতো, অউ ঘুমাইয়া তুমরার লাগি জিও করের। আর তুমরা অউ ভাবির লাগি অউ দুইটা সপ্তাহ। ভাইসাব, আমরা তো না করাম না ভাইসাব। বড় ভাই সাহেব, তুমি বুঝতে রাজি না। ওই যে তুমি আজকে আইলা 2 সপ্তাহ অইলো, তুমি গিয়া তুমার বউরে লইয়া কাম ইটা দেখতায় না নি বা, তুমি তো কামও দেখাত নায়। আমি কাম দেখতাম কিতা বে? আমি অইলাম তুমরার বড় ভাইয়াইন, অত বছর ধরি তুমরারে ফাইল্লা আইলাম, এখন কিতা তুমরা আমারে 2 মাস 1 মাস ফালতায় পারো না? ভাইসাব, আপনে মাইন্ড করইন না যেন, যেলা কইরা, ইগু তো একবার কইলাম আপনার, ইগু লন্ডন ভাইসাব, বাংলাদেশ নায়। আপনে তো দেখলা সকালে উঠলে কিলা যায়, বিকালে অইলে কিলা আয়, রাইত আইলে কিলা আয়। তাইন রে বা, ইতা নিজর চউখে দেখিও তাইন তা বুঝরা না, তাইন হউ দেশর ঠান্ডা। তুমারে তেনে কই, ইখান দেশ নায়, ইনো ইলা থাকা যায় না ভাইসাব, উফরা উফরি করিয়া থাকা যাইতো নায়। ওই তো 15 মিনিট আগে আইছি কাম থাকি, আইয়া হাত মুখ ধুইয়া বইছি। ইয়া আল্লাহ, ইয়া আল্লাহ। তখন কাম থাকি মাতরাম আমি, জানের অশান্তি কাম থাকি মাতরাম। ওলা তুমি গেছো তুমার জেঠালির ঘরো, তো আমার ঘরো আইজ মাইর। এবলা আমি কিতা করতাম কও চাইন? তুমার বউর দিনে অনে তুমি যে পাগল অই গেলে আইতে কেয়ার বিচায়, অনে কোম্পানি নাই, অনে করতাম কিতা কও চাইন আমরা? আমি হিসেবে কইলাম বুলে, এর মাঝে ভাইসাব আইছইন যা বুঝলাম সিঙ্গুল কামিল, অখন এর মাঝে আর কিতা ঢুকলা লগে দু। হ্যাঁ, বউ লই আইলা, বাচ্চা লই আইলা, বালা কথা ভাইসাব, আইছো, তে তো তুমি এটা নিজে চেষ্টা করতা না নি বা বুলে বা, আমি কাম এখান দেখি দেবে, আলাদা রুম এখান দেখি দেবে, ইতারও অসুবিধা অর, আমি তো দেখরাম, তুমার খেয়াল তো তুমরা ভাইয়াইন থাকতে আমি অন্য ঘরো কিতা লাগি গিয়া থাকতাম বে? ভাইসাব, আমরা তো অন্য আপনে দেখলো ভাইসাব, আমরা কিলা থাকি, তিন রুমর মাঝে তিন বাচ্চা, এর মাঝে বউ বাচ্চা লইয়া জাগা থাকলে তো বা তুমি কেন অন্য ঘরো গিয়া থাকা লাগে না। আমরা যে জাগা নাই, তুমি কেন বুঝতায় না নি বা? ও যে মাঝে মাঝে কই তাইনর ঘরো রাখবার লাগি 2 সপ্তাহ, তাইন তো রাখতেও রাজি নায়। আমার ঘরো জাগা আছে নি কামিল? ওই যে ভাইসাবরে আনি আমার তিন রুম তো বা, তিন বাচ্চা, আমি আর আমার বউ থাকি এক রুমো। ইনো তো দেখরায়, কুট্টি কুট্টি ঘরো রাখা, ইগু বাংলাদেশ নি, তান নিয়ম দিলে মধ্যে চান। লাঞ্চ নিয়া 2 দিন খাওয়াইলা দুই অক্ত, অউ শেষ অউ তুমার, অউ নি শেষ নি, বাইর দায়িত্ব বা। হুনো, ইনো আমি পারমু, আও, ভাইসাবরে লইয়া অনো আও, আমার ঘরো বইয়া খাও, আমি সবতা করতাম পারমু। ভাইসাবরে কও যদি অনো নিয়া খাওয়াইতা, আমি দিনে রাইতে চক্কর দিতাম পারমু। কিন্তু থাকা লইয়া তো আমি পারতাম নায়, এর মাঝে ডিপেন্ডেন্ট ভাইসাব। তুমরা, এই, তুমরা আমার মার পেটর ভাইয়াইন লাগের না বে। তুমরার লাগি যেতা করছি আমি। তুমরা উলা আমারে বিদেশ আইন্না, তুমরা আমারে উলা উতা মাত হুনাইরায় আমারে। আমার কইলজা কাঁপের বে। কামিলে নিয়া রাখে না কেনে? কামিল ঘরো সিঙ্গুল কামিল। বাবা, আমি তো বাচ্চাও না, কিচ্ছু নাই, আমি রাখরাম বা, ই 2 সপ্তাহ ধরি তো আমি তো রাখরাম না নি। তনু রাখোস না, আমার ঘরো জাগা আছে নি? হ্যাঁ? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই দুনিয়ায় কিতা অইলো রে, ইয়া আল্লাহ, উল্টি ভাইয়াইন্তে কয়, ভাইয়াইন্তে আমারে রাখতো না, ই কি কই যাইতাম? ভাইসাব, তুমারে তো রাখতাম না, খালি আমরা তো ইনো মজবুরি বা, অনে আমার ঘরো মাইর লাগি যার, এক রুমর ঘর, জাগা নাই, অনে করতাম কিতা, তুমি কেন এবো চিন্তা করো, আর আমার তিন বাচ্চা, আচ্ছা রে ভাই, আমরা ঘরো ছয়জন, শুনা ভাই, আমার কথাটা হুনো। এ আমার কথাটা হুনো রে, শুনা ভাই, শুনা ভাই। আমি কিবা লন্ডনর অবস্থা জানলাম না, লন্ডন কিলা চলে জানলাম না, তুমরা আমারে দুই ভাইয়ে কও, আমি কিতা করতাম এখন? ইয়া আল্লাহ, ইয়া। তিন বেডরুমর মাঝে ছয়জন থাকো। হুনো ভাইসাব, আমি কই বড় ভাইসাব, তুমি হুনো। তুমি ই চিন্তা বাদ দিলাও, বুলে ফুরু ভাইর ঘরো যে থাকি যিবায় তুমি, ই মাইজুম ভাইর ঘরো গিয়া থাকি যিবায় যেনে তুমি, ই চিন্তা বাদ দিলাও ভাইসাব। মানে কথা অইলো, আমরা চাইরাম না, ভাই তো তুমারে ফালাইতাম নায়। এক কাম করো কামিল, আমরা একটা সমাধানো যাই, আমরা কিতা কিতা করতাম ভাইসাবরে লইয়া থাকা যায়, অইলে একটা ব্যবস্থা করি, একটা চিন্তা ভাবনা করি। আমি কই, মেজো ভাইসাব হুনো, মেজো ভাইসাব হুনো, আমি কই কিতা করতাম। অনে আমরা তো তাইনরে একটা সাপোর্ট করতাম অইবো, যেহেতু তাইন ই দেশো নয়া আইছইন, বাট কথা অইলো ভাইসাব ইখান বুঝতে অইবা, মানে তাইনরে আমরা একটা ব্যবস্থা কইরা দিরাম, ঘর এখান রেন্টি লইমু, আমরা দুইও ভাইয়ে হেল্প করমু 2 মাস, যতদিন বড় জোর অইলে 2 মাস আমরা হেল্প করমু। তাইন বাকি কোন জিনিস চালাইয়া যাবা। এমন নায় যে আমরার থাকি দূর অই, আমরা কান্দাত রাখমু নে, আওয়া যাওয়া করবা নে, সমস্যা নাই, আও যাও খাও, সমস্যা নাই, থাকার লাগি সমস্যা ভাইসাব, অখান বুঝতে অইবায় তুমি। তুমি যদি আলাদা ঘর এখান লইলাও, তুমি যদি কাম ধরিলাও, ভাইবে কাম করলে করলা, না করলে তো নাই, অনে করবায় কিতা, তাইন যেহেতু কোম্পানি গেছে গি। কিতা? তুমি কিতা চাইতাছো আমার মুখা? ও দি হুনরায় নি ভাই, এই তোর মাত। ও ভাইসাব, আমরা তো আপনারে কইরাম না তো ফালাইবার তাই। আমরা তো দুইজনে মিলিয়া আপনারে তো ব্যবস্থা একটা কররাম। আপনে তো 2 মাস থাকতা পারবা, আপনারা 2 মাস পর্যন্ত করবা নে। আপনে কাম তুকাউক্কা, আমরাও তুকাইমু নে, একটু গিয়া লাগবো, ব্যবস্থা করবা নে আপনে। অনে ভাইসাব হুনো, বড় ভাইসাব হুনো তুমি। আমরা ঘর এখান দেখিয়া দিরাম, তুমি অনো ফারাই যিবা নে, আর কাম একটা আমরা রেস্টুরেন্টো দেখিয়া দিমু নে তুমার লাগি। দরকার অইলে তুমি থাকিয়া করলায়, যেগুনো রুজি করতা পারো, যেগুনো আমরারে ফুরাইল লাগে তুমার, আমরা দুইও ভাইয়ে সাপোর্ট করমু নে। দিমু নে ব্যবস্থা করি ভাইসাব। সমস্যা নাই। বাট তুমি ওটা করতে অইবো বড় ভাইসাব। ইনো যদি অনে আমার উপরে বই থাকো, আমার ফ্যামিলিত মাইর লাগবো। তুমি যদি যাও মাইজুম ভাইসার ঘরো, তাইনর লগে গিয়া তুমি পড়ি থাকো গিয়া, ওই তাইনর ঘরো মাইর লাগবো। মাইর লাগবো। ইতা ভাইসাব বুঝরায় না। ইগু বাংলাদেশ। ও ভাইয়াইন, ও ভাইয়াইন, ও ভাইয়াইন, আমার কথা হুনো রে ভাই। আমি চাই না রে ভাইয়াইন, তুমরার ঘরো কুনু বেজাল লাগউক। তুমরার ঘরো, তুমরা কেউর, তুমরার বউর লগে তুমরা বেজাল করতা, দরবার করতা, আমি চাই না রে ভাই। তুমরা যদি মনো করো যে আমি অইন্য ঘরো গেলে তুমরা শান্তিতে থাকবা, আমি চাই রে ভাইয়াইন, তুমরা শান্তিতে থাকতায়। কিন্তু অউ কামটা করো, আমারে আমার পাও খানো তুলিয়া দেও আমারে, তুমরা একটু সাহায্য করিয়া। বাদে রে ভাইয়াইন, আর একটা কাম নাম মিলাইয়া দেও রে ভাইয়াইন। আমি ইনশাআল্লাহ কামো যাইমু, আর তুমরা যেলা কইবায় রে ভাইয়াইন, আমি উলা চলমু। বুঝছো নি কথা? আমি তোর লগে মাইর করমু। আপনে আমরা ফালাইছি না, আপনে তুমি কষ্ট পাইও না, আমরার মাতে তুমি কষ্ট পাইও না, বুঝছো নি? আমরা চাইরাম না তুমারে কষ্ট দিতাম, আমরা অকটাউ তুমারে বুঝাইতাম চাইরাম। ইখানো বড় ভাইসাব জাগার খুব শর্ট, খাওয়া যায়, বাট অউ থাকতে অইলেও সমস্যা ভাইসাব। ভাইসাব, আপনে আস্তা দিন আমার অনো বউক্কা, অসুবিধা নাই, আইয়া বইয়া যাইয়া যা রাইত 12টা পর্যন্ত। ও ভাইয়াইন। থাকার no problem ভাইসাব, আর কিচ্ছু না। ও ভাইয়াইন, কইছি। ও ভাইয়াইন, ভাইয়াইন রে, আমি তুমরারে দুষরাম না রে ভাইয়াইন। আমি তো আর লন্ডন কিলা চলইন মানুষ, আমি তো আর কিলা ফ্যামিলি অকল চলইন না, আমি তো আর ইতা জানরাম না রে ভাই, আমি নয়া আইছি, বুঝছো? আর যদি এ কামিল, তুই তোর বউরে কইস রে ভাই বুঝাইয়া, যেনে আমরার তো দেশ থাকি দেশো আইলে তো অভ্যাসটা বদলাইতে অইলে টাইম লাগবো রে ভাই, বুঝছো নি? ও বড় ভাইসাব, ও তো আমি মাইর করি আইছি, তুমার লাগি মাইর করি আইছি, ও ঘরো যারে ফিক টিক ফালাইলিছো, দেশ থাকি আইছো, আমি বুঝরাম, তুমি ইতা বুঝরায় না, তো তাইরে বুঝাইতারো না, বুলে, "বে নয়া আইছইন রে গো সোনা, বইন তুমি ই ভাইগুতা ফালাইছইন রে ভাই, তারা কিতা করবা, এনে কিচ্ছু করার নাই, এরা তো সহ্য করিলা।" ওই তাই ইতা সহ্য করাত না রে বাবু, তাইলে মাইর করি আইছি রে বড় ভাইসাব, বুঝছো নি? ওদের মাথায় কাম করে না, মানে কাম থাকি ফোন দিছি জানোর মাইরে, বুঝছো নি? আচ্ছা, আচ্ছা রে ভাইয়াইন, এক কাম করো, তুমরা আমারে এখান ঘর দেখিয়া দেও, আর একটা কাম যদি মিলাইয়া দিতে পারো দুইও ভাইয়াইন, তে আর তুমরা সাহায্য করো 1 মাস 2 মাস বাদে, এমনেও তোর ভাবিরেও দিয়া, তোর ভাবি এনে বইয়া কান্দরা। ও, আমি আর কামিলে আপনার ব্যবস্থা করি দিরাম, আপনে চিন্তা করইন না রে ভাইসাব। ও মেজো ভাইসাব, আপনার তো, আপনে যেলা দেরা বুঝরাম, আমরা ইলা নায়। কালকে কাম করো, অনো আমরা ঘর এখান দেখি তো রেন্টি, আচ্ছা, আমরা যত লাগে, আমরা তো ইটা সাপোর্ট করমু, ভাই, আমরা সাপোর্ট তো করা লাগবো আমরার। ওই, ও। বাট ভাইয়ে যেহেতু বুঝছইন, তাইনও মানে যদি কামো লাগি যাইন, থুড়া থুড়া কষ্ট অইবো, আস্তে আস্তে ঠিক অইযিবো, বুঝছইন? আমরা তো চাই ভাই ওটা লাইনো পড়তা, যার কারণে তো আমরা অত টেকা খরচ করি আনছি। বুঝছইন? ভাইরে তো ফালাই যেতাম না আমরা। অনে ভাই আমরার উপরে বড় ভাই, তুমি হুনো, তুমি দুঃখিত অইও না। আমি ইখানো ইচ্ছা কইরা বড় ভাই তুমার লগে ই যে কঠিন কইরা মাতছি রে, আমি আল্লাহর রাস্তায় আমারে মাফ কইরা দিও। এখানে আমি আমারেও বড় ভাইসাব, আমারে মাফ করি দিও, আমার মন থাকি কিচ্ছু কইছি না ভাইসাব। আপনারা আমরা নিয়ে দেখরা কিলা অবস্থা হন্তা তুলি ধরছি। ভাইয়াইন রে, কামিলর কুনু দোষ নাই। ও ভাইয়াইন, ও ভাইয়াইন, তুমরা আমার গেছে মাফ চাওয়া লাগতো না রে ভাইয়াইন, আমি দুঃখিত না তুমরার উপরে, বুঝছো নি? আমি তো ই দেশর হাওয়া বাতাস বুঝরাম না, এর লাগি রে ভাইয়াইন কিছু কিছু কথা কইছি, তুমরা মনো আঘাত আইন্যো না। আর তুমরা যেটা কইছো রে ভাইয়াইন, আমার ভালার লাগিও কররায়। আর অউ কাইলকু যেটা কামিলে কইছত রে ভাই, অটাও করিলিমু। আর তুমরা মাইর দরবার করিও না রে ভাই। কামিল, কালকে তুমি 10টা বুঝটা আমারে ফোন দিও, তো বড় ভাইসাবরে লইয়া বারাইমুনে। সকালে ফোন দিমুনে আমি, তো ঠিক আছে, বড় ভাইসাব, তুমি অনে গেছো তুমার জেঠালির ঘরো, অনো 2 দিন থাকো, বাদে আমি আনমুনে তুমারে, আইন্না এই ইটা একটা ব্যবস্থা করমুনে আমরা, বুঝছো নি কথা? আচ্ছা রে ভাই, আচ্ছা, তে তুমরা ভালা থাকো রে ভাই। কইও, ইখানো ভুল বুঝাবুঝি করতা না, ইখান দেশ না, ইখান তো বুঝছো তুমি নিজেও। আচ্ছা, আমি বুঝাইয়া কইমুনে। আরে, কান্দিস না, কান্দিস না, আমি কইমুনে বুঝাইয়া। আচ্ছা, বুঝাইয়া তোরা, বুঝছো নি? তে ঠিক আছে রে ভাই, তে আর ভালা থাকো তুমরা, তোর বউরে কইস। বুঝছো নি? আর বেশি মাততে পারতাম না রে বা, মাতুইবো নে। আসসালামু আলাইকুম ভাইসাব। ওকে, আসসালামু আলাইকুম। ওকে, আমি ফোন দিই সকালে, আসসালামু আলাইকুম। ওকে, আসসালামু আলাইকুম। ওকে রে ভাই, ওকে, ভালা থাকো। ওকে।